তোঁয়ারা ভালা আছো না বেগ্গুন? আলহামদুলিল্লাহ। এ বদ্দা, ভালা আছি। আমার সেলিম সাব না? এ মাস্টার সাব, ভালা আছো নি? সর্দার, ভালা আছি তো। আঁরা কিল্লাই আইছি দে এডে? আঁরা আইছি দে ইকবালর মাইয়ার ফানসল্লার আয়োজনত মেদি আর কি। ইকবাল তো আইবার হবর বাত্তি নাই, বই থাইক্কুম না আঁরা এন্ডে, কে ডাক দঅ না ইতারে। এই বেডা, এই, ছাতি বন্ধ কর। ও বদ্দা, তোর পাঞ্জাবির দাম হত? বেগ্গুনর সামনে পাঞ্জাবির দাম ফুছর কিল্লাই? জুতার দাম হঅ না, জুতার দাম হত? এনে তো 5000 টিয়া পাঞ্জাবি। লুঙ্গি? হতা কি না, এটা হম পড়ো না। ইতেল্লে দে, যেডে যায় এডেইল্লে চেঁচামি গরে দে। এডে হইবার হতা নাই কিন্তু। দেইক্কো না বা? তুই বলে সর্দার। গোডা দিন আছি, এগিন লই এনে প্যান্ট শার্ট অত টিয়া, অত টিয়া। সমাজর মানুষ আই গিয়ে, আই যায়। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি তাআলা ওয়া বারাকাতুহু। আসসালামু আলাইকুম সর্দার সাব, অনে কেন আছন বদ্দা? আছি, আলহামদুলিল্লাহ, ভালা আছি। এগুন মানুষ এগুন বওয়াই রাইক্কে দে বউত দেরি অর। কি হইবেন? অনে এক্কানা হই দন, সুন্দর গরি। আসসালামু আলাইকুম। অনারা তো বেক্কুন অবগত আছন, আঁত্তুন তিন্নো মাইয়া আছে। আঁত্তু হনো ফোয়াছা নাই। তিন্নো মাইয়া আল্লাহ আঁরে দিয়ে, আঁই হষ্ট মষ্ট গরিয়েনে, তুলি তালিয়েনে দুয়ো মাইয়া বিয়ে দি। ইবা অইলদে আঁর লাস্ট কন্যা। তই ভালা এক্কান সম্বন্ধ ফাই, তই অনারার সহযোগিতা যদি ফাই, আঁরা তুলি তালিয়েনে আঁর মাইয়ারে বিয়ে দিতাম। অনারারে এতল্লা বুলি ডাইক্কি দে, আঁর মাইয়ার বিয়ের সমত এক্কানা অনারা বেক্কুন থাকি আঁর মাইয়ার বিয়াগান সুবাই দিবার লাই। তো সর্দার সাব এক্কানা হই দিবেন দেরি। তইলে অনারা বেগ্গুন ফুইন্নন তো, ইকবালে কি হইয়ে? ফুইন্নি, কিন্তু এক্কান হতা আছে। আঁরার সমাজে মাইন্যরে হইল্যা হাবাইবো না হাবাইবো, কিন্তু কিছু ন হঅ। ওয়া, হতা কিন্তু হারাফ ন হঅ, ঠিক। বদ্দা, ইবিলাত্তুন টিয়া আছে, ইতারে ন সাইজ্জো। সর্দার সাব, আঁরার জাহেদ মাস্টরে যেইন হইয়ে, ইয়ান আঁই বুঝিত ফাইজ্জি। অনারা তো জানন, আঁই গরিব মানুষ, দিনে আনি দিনে হাই। এ হয়েক মাস ধরি আঁর সরিও নাই। তই আঁই তুলি তালি বিয়ে দির আঁর মাইয়ারে। তই অনে এক্কানা বুঝি শুনি হইবেন দেরি। আঁই এবারকার সমাজে হাবাইত ফাইত্তাম ন, মেহমানও হাবাইত ফাইত্তাম ন। ওয়া সর্দার সাব, হতা বুইজ্জি। ইকবালর হতা বুইজ্জি। মাস্টর সাব হইয়ে দে ইয়ানও বুইজ্জি। এহন হতা অইলদে ইয়ান ন। আঁর মাইয়ার বিয়াত মেদি একজন সমাজি, একজন মেহমান আঁইও হাবাই। হতা ঠিক। বেগ্গুনর বিয়াত একজন সমাজি, একজন মেহমান হাইয়ে। ঠিক আছে তো, ইকবালর মাইয়ার বিয়াত কা আঁরা একজন সমাজি, একজন মেহমান হাই ন ফাইত্তাম? এই তুই হার ফোয়া রে? বুড়ো ফল মাতিস বেডা রে। বুড়ো মাইনষর মধ্যে বেডা। অত অত হইত ন ফারি সর্দার। বেক্কুনর যে গতি, ইকবালরও এ গতি। টিয়া ফইসা আছে নাকি না আঁরা বুইজ্জুম না, সমাজি মানুষ বুইজ্জুম না। ফুনো সর্দার সাব, আঁরা বেক্কুন এক্কান হতা। সমাজি একজন মেহমান একজন যদি না হাবা, তইলে আঁরা সমাজি হনিকিয়া বিয়েত আইস্তাম ন। তই ইকবাল সাব ফইল্যা গইত্তো চন। ইয়া, অনে কি হন, আঁত্তু কি সমাজি একজন মেহমান একজন হাবান ফরিবো ন? এহন বেগ্গুনে যেত্তে হঅর, জিনিসগান তো অবশ্যই তোঁয়াত্তু গরন ফরিবো, হাবান অই ফরিবো। আঁই একজন সমাজি একজন বৈরাত হাবাইত ফাইত্তাম ন। আঁরার সমাজ অইলদে বড়, আঁই গরিব মানুষ। অনারা যদি বিয়াত ন আইয়ন, ও মাস্টর সাব, ন আইচ্ছন। আঁই অনারার মতো সমাজ লইয়েনে জীবন যাপন গইত্তাম ন চাই। ইবা হনো উগ্গা সমাজ অইত ন ফারে। যে সমাজ মানুষর গলার উদ্দি জবাই গরি দে, ছুরি চালাই দিলে সমাজ ইবা আঁই থাইকতাম ন চাই। আঁই এক গইজ্জা যাইঙ্গই, আঁই আলাদা যাইঙ্গই, আঁই আঁর মাইয়ারে আলাদা জাগাত বিয়ে দিয়ুম। আঁর মাইয়ার সম্মান এক্কানা হম অইবো দে, বিয়ে এক্কানা হম অইবো দে, মানুষ এক্কানা হম থাইবো দে রে। সমস্যা নাই। তোঁয়ারার মতো এইসব ফালতু সমাজ লই আঁই আর থাইকতাম ন চাই। যে সমাজর মানুষে মানুষ সহযোগিতা গরি ন ফারে, গরিব মানুষরে তোঁয়ারা এক্কানা ছাড়ি ন ফারো, তোঁয়ারা হানা হানা গরো। ইবা তো হানার সমাজ। আর অন্যান্য জাগাত চঅগই। সমাজত উগ্গা গরিব মাইনষর বিয়ে অইলে বেক্কুন থাকি সহযোগিতা গরি দে। কিন্তু আঁরার সমাজত ইবা নাই, কিয়ল্লাই? আঁরার সমাজ পরিবর্তন গরন ফরিবো। অনারা যেগুন আঁর মতে আছন, এগুন তহন আঁর যনগই। ঠিক আছে, তোর মাইয়ারে তুই হইল্যা গরিবি তুই জানস, আঁরা উগ্গা আইস্তাম ন, তুই থাক তোর এন্ডে ফানসালাত মেদি। তোরা চাটা হাইবেল্লা বইবি না, না? তইলে আঁর লগে আয়, তোর মাইয়ার বিয়ে ইতা দঅক গই। ও, বইও। আসুন সবাই মিলে ভিডিওটা শেয়ার করি, সমাজের মানুষের চোখ খুলে দিই। সবাই সহযোগিতা করবেন গরিব মানুষকে, পাশে থাকবেন গরিবের। ধন্যবাদ সবাই ভিডিওটা দেখার জন্য। আসসালামু আলাইকুম।